ខ្ញុំគិតថាឧបយងមិនរវល់នឹងពួកយើងទេមែនទេមិនតន់ដឹងទេអ្នកដែលរៀនជ្រៅជ្រះគឺមិនប្រកាសថាគេដល់និយាយគ្នាទេទៅអេអស់លោកអ្នកបំរើតើជំរាបមកមកទៅថាឡាងអ៊ីທາງសិនចុងលោកចុងហឹងនិងបងប្អូនវ៉ៃស៊ីចង់ផឹកទឹកតែមួយពេញបានដែរទេហ៎អូបបបបបចាំតិចទៅអាយូអស់លោកមិនតបដូចជាមកពិឋានលើយ៉ាងអញ្ចឹងណានេះជាកិត្តិយសនៅក្នុងផ្ទះរបស់ខ្ញុំមែនហើយរាម៉ាត់អូបងប្អូនមកសុំទោសលោកមកនេះដើម្បីសុំផឹកទឹកតែគ្មានតែព្រោះថាតែល្វីងគឺខ្ញុំផឹកឆ្អែតឆ្អន់អស់ទៅហើយចង់ផឹកគឺយើងនាំគ្នាផឹកស្រាផ្ទះរបស់យើងមានស្រាល្អ10អាទិនអលុមីតបបើសិនជាពិតជាចាំពិសាមែនអូបើយើងខ្ញុំសុំចូលរួមពិសាឲ្យឆ្អែតប្រសើរណាស់ប្រសើរណាស់លោកមកចាំមែនហ្មងហើយអស់ចាមែនទៅពួកយើងបងសុងអាសុងទៅរៀបចំម្ហូបអាហារនិងស្រា10អាទិនរបស់យើងនោះមកយកចេញមកអស់មកព្រះអង្គឆ្លងស្ពានរួចហើយបែរជារុះក្តារចោលមែនទេហ៎បងប្អូនទាំងអស់គ្នាបាត់ថយស្លាប់ដើម្បីរំដោះទឹកដីថ្វាយព្រះអង្គតើមែនដែរទេតើឥឡូវនេះបានទឹកដីតែមូលហើយចិត្តបានសុខហើយគេក៏ជាប់ទាស់យើងទៅមកខាងប្រងមានប្រពន្ធដើមប្រពន្ធចង់រំម្នោះទេហេតុអ្វីបានជាបងប្អូនយើងមិនអាចសុបាយបានទៅវិញហ៎ហេតុអីអ្វីទៅជូននិវត្តគឺព្រោះតែចង់ប្លន់ស្បែកពួកយើងទាំងអស់គ្នានឹងឲ្យពួកយើងគ្មានអំណាចនោះណាដកសិតអីទៅហ៎ជូននិវត្តស្អីទៅធ្វើយ៉ាងនេះគឺដេញពួកយើងឲ្យទៅធ្វើស្រែអើលោកអើក៏មិនទោះប្រងអីប្រងធ្វើយ៉ាងនេះគឺដោយសារតែមានមនុស្សបង្ខំតែប៉ុណ្ណោះអ្នកណាបង្ខំប្រងហ៎លោកនិយាយទៅមើលខ្ញុំសម្រាប់គេចោលភ្លាមមនុស្សពីរក្រុមមនុស្សមួយក្រុមគឺពួកលោកពួកលោកមើលតើមានកិច្ចការខ្លះធ្វើជ្រុលទីដឹងប្រងខ្ញាល់គឺព្រោះតែអ្នកទាំងអស់គ្នារីឯមួយក្រុមទៀតនោះគឺពួកលីប៉ាវិនដំណាក់ត្រួតពិនិត្យលីប៉ាវិនក៏ឡោមមកគេយល់ថាមេតបក្អែងក្អាងធ្វើបាបប្រជារាស្ត្រហើយនឹងជាតិមន្ត្រីមកពីវ៉ៃស៊ីគឺជារឿងលំបាករបស់រាជការម្យ៉ាងទៀតគេគឺជាអ្នកបញ្ចុះបញ្ចោដល់ព្រះអង្គជាងនេះទៅទៀតគេសុកចិត្តលំបាកខ្លួនឯងធ្វើដំណើរទៅកាន់ខេត្តទាំង4សំណាក់9ស្រុក23តាមរបផតាំងរបស់ពួកលោកទាំងអស់គ្នានឹងខ្ញុំបាននិយាយហើយតាតាកាចាននោះជាមន្ត្រីអាក្រក់ណាស់គេតែងតែប្រឆាំងនឹងបងប្អូនវ៉ៃស៊ីយើងនេះឯងចាំមិនសិតមែនហើយយើងអត់មានធ្វើអីគេផងហ្នឹងហេតុអ្វីបានជាគេចង់សម្លាប់យើងផ្ដាយពូជលោកម្ចាស់អ៊ូលោកជារបស់របស់បងប្អូនវ៉ៃស៊ីបងប្អូនស្រាប់រស់យ៉ាងណាលោកមិនត្រូវនៅស្ងៀមនោះទេមែនទេរឿងអ្វីដែលថាខ្ញុំមិនយល់បងប្អូនសុទ្ធតែមេតបមកពីវ៉ៃស៊ីហើយចំណែកខ្ញុំអ៊ូវ៉ៃយ៉ុងក៏ជាមន្ត្រីនៅវ៉ៃស៊ីដែរបើអស់លោកធ្លាក់ខ្លួនខ្ញុំមានរឿងអ្វីរួចខ្លួនហើយនេះរឿងនេះខ្ញុំក៏ស្លាប់រស់ជាមួយបងប្អូនសុខចិត្តជាមួយនឹងគ្នាដែរតើអ្នកទាំងអស់គ្នាយល់ទេឡំឡំឡំងយ៉ាងអញ្ចឹងបងប្អូនយើងទាំងអស់គ្នាទោះជាស្លាប់ក៏នឹកអ្នកគុណដល់លបងជិននេះមកពួកយើងជូនលបងអ៊ូមកចានទៅជូនលបងអ៊ូមកចានមកមកមកហាប់ហាប់សូមអរគុណអ្នកទាំងអស់គ្នាហាប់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 បាទទ្វារបាទទ្វារឆាប់ឡើងទៅបាទទ្វារឆាប់ឡើងមានការចាំបាច់បាទទ្វារបាទទ្វារឆាប់ឡើងឆាប់ឡើងទៅចាំតែយើងទៅបើកទ្វារឡើយហើយ
นสมรภูมิยังประหารชีมันเปรียบสมานหนึ่งปู่ไอปัตตานบพักสราวิญญาตังออกคณีรวมคณีกระดอยก็มันสมานหนึ่งยังได้นึกนงริชกาวิญญานุกันตายมันจำบัญญีลุงจ่าก็ยังไม่ตื่นพวกกี้สว่างอ่อนตัวหายนึงตื่นแต่ยกพ้นมาตัดดับอ่อยกี้ก็เอาแต่เจาะคลังปีสาบานได้เดียวลุงจ่าบาสันชีพอองเชียบหายนุประหารเจียมมีนกรุธนาดอนลูกนะมันไอ้ตื่นสลับอย่างฉันคือกรรตบัดบองชีวิตมวยตายปนนก็มันทมจริงจานประมาณไหนเป็ดอามิตาประจำสักตลามาลิธินิวิญนำไปโจรมปฏิบันประจุนนำบอลเย็นมันเตรวไวต่ำลุกชาวตั้งปีในยางเฮยฉลองการปรมดานโจรมาได้ขนงหายปรมแต่ประกาศตูเตธาหนึ่งไวลุกโจตาตู้ก็สร้างมหาเย็นหลังวิ่งมายาที่ตุ่มกุมมุนชนนาลุมิตอมเนคายเย็นเติบตาตัวดำนังปีตีตั้งกับเพลิงทมตัวสัญญาสายจะจ่อประกาศซ่อนตามสมานดำบอลกันไปก็สมบูรณ์กับปงแต่ประมลกองตบจองไวขาดตะบงระบายยิงนี่ประมาณไหนบทจะทำใจตั้งหลายโจลแวงกราบตูลอภูวะน้อมปอนปรองนิเตยสมราสันจ่อนะเตยพระบิดาต่อสลดไอ้นึงไงทั้งไงมันตอนเรียกตีกาพูมันเอานี่น้อมต่อไปลุกยางสหานะบานิธามินกำรงอยู่มาเฮ้ยเกย์ประกาศจะมินกำรงอยู่เฮ้ยบานจีมาเฮ้ยบันดาลเอเกโจลเจอบันเตยสันเตโจโจลเจอปนาก็บานได้บทยนต์ในปีพระบิดาเฮ้ยไอ้ยี่จะมือจังตั้งปีมหาเมงจะเครื่องเมาโนกาพูนขังเชิงคือจีสเตลทมระบำมหาเมงยิงปันตายปูเกจันโจตามวิลสัจมันเตียงตัวโลกไม่ต่อซีไวประมาณเลือกก็ไวมันอ้อมันเอาในกาพูเกนอมมาขันทบงเป็นนุพระบิดาหนึ่งไอ้บอสสำอาดปูเกแต่อ้อมันเอาซอลเมนตีตาเมนตีกราบทูลอัจฉาพระเจ้าอัจฉาเมนมาในให้กูเจ็บไว้แต่พระบิดาจังปราบบทหนึ่งนะนอนั่นมีเรื่องมวยเตียนตั้งปีดิฉันบังการหม้อดับบอลกาปีจังประมุนกาฟูก็โดนเจียมีการแตะโต้จมูกในภูมิพิการนานยิงสมใบแต้มเบลส์บิงก็มีได้ให้นี้คือปูเกตรอมมันบานชีพถอยในขันทบงนุกือบานในท่าริชการยังจุกจี้หรือการเงียกนังกากาปีพระบิดาเฉลยไว้พระบิดาเป็นนิโปสเตอร์กำปงแต่เมาไวลุกตะการไม่ตอบดักน้อมเรื่องไปหามสายไม่ตอบกันยังไหมเนื้อลูกคือเชื่อลูกมันจำมินเนื้อได้ทีนึงบอดลูกไม่เข้มแข็งประจำการดำเนินเมตต์ต่อบันตัวสามตอนปีลูกเมตต์ต่อทายเย็นอดังทากาฟูดังน้องกองต่อปมวยมือเนี้ยใบมาขันตะบงยืงพระองค์ตรงชิมเนื้อสารนิบานจุนตลอดที่จะกลับในขนมตาเฮ้ยบ้านเอาดำเนินกำนันแต่งมูลเตรียมดำไม่ตัดตัวมันชี้ดับบานได้เตี้ยบ้านเราไม่ตอมลานอีเราไม่ตอมลางอีกราวลาเมาไปวิลล์ออสำนักปูนลูกมาดอลเฮยลงเย็บนะชมจันในเย็บถ้าไปวิลล์ออสำนักปูนลูกมาดอลเฮยนะ
พวกยิงมินไอละอ่อนเตียนแล้วไม่ตอมลันอีบาสันจีมินสังเกตการเปียห้องตู้มาดองเตียนแต่ลูกหินปะทอยสลับดำไปการเปียจิตได้เตียนหนึ่งมันบานใหญ่เต้ยังรงจำใครนี่อยู่นำมาให้รับไปบ้านน่ะการผู้ชลิดเพดานลูกตลอดหมอกวินเนี่ยเก็บมาประมวลกองตอบหกสมินเนี่ยไว้สำหรับโจมกขันตะบงริชการในจับปมมกคือตรีปึงดับปวดลูกได้จิ้มมีตอบอ่อมนุษเนี่ยสำหรับพวกสตรีกาปีจิตจิมขันเฮ้พวกลูกชาบตลอดเติบวินรองจำพระองค์บัญชีไอ้พวกลูกตึกกวลในเปย์จำไม่พระองค์คือในแต่ปราบบอมป์โอนไวซี่ดอนไดล์บอมป์โอนกระลามะกระลังมิจันตินชมปราบอ้อลูกจิมุนมันท้าอ้อลูกเนี่ยนาลังเตอร์สมอลพมุนกัดดอยคือดำนักกันดานี่นึงทีนี้อ้างเสบียงนาบุรบพวกลูกคือดาวขมิ้นการตกปลุยเอาคนลูกมิจาโอขอบคุณลุงเจ้าครับตัวปรองไปทางกระลองพอดถ่ายจุ่มก้มบันยกทงสปอนนี่มาไปหายกราบตูนบางมือมือสมัยมันดอสทาเมื่อมนุษย์จะฉลาดอย่างนี้แต่โจนิบอนเมื่อตามินนาคลาครับตัวพระองค์มันแม่นซาสมชบตีคือซาประยุทธ์ซาประยุทธ์เหรอเนี่ยครับตัวพระองค์สตัจซาประยุทธ์โอ้พระองค์น้องนี่มีซาละหัดมวยเตี้ยอันนี้ยิงสามหมื่นมือมีตัวหลังอีสมกราบตูปรองการผู้ชี้สเตลทมระบาดตุ่มกุมตุ่มกุมสมออยปรองมินปริกบัญชีริจิโนญาตออยตุ่มกุมบันไดสเตลปูตุ่มกุมสมยกเชี่ยมอสจ่าเตอสมอภูมิพิคังเจียงมาลองนี่เตอจับการผู้แต่รู้รวยหายยกมาขังมุกอิทนีบาตุ่มกุมเพื่อข้อกาตุ่มกุมสกจัดเนื้อสมอภูมิเจนิกกราตูลเคยเตี๋ยลานอีประยุทธ์เนื้อหงตูเกตลับหมอกวินเตียนเฮ้ยพระองค์ลิชางซานสมโจกอลเจงกี่มาตุ้มกุ้มลิชางซานสมกราบถวายบังกุ้มพระองค์อ๋อชางซานน่ะกราบลาเมาลงมือจ่อยึงรองจำอรยาปิลใบทั้งไงเต๋อเฮ้ยที่มันพอดบานใต้ลิขัดส้มเพื่อสักแต่ปนนอกพระองค์ตุ้มกุ้มมินซาสมชบมุยสมพระองค์เปรฮะจินวิญญาณพระองค์การปิยมนคือตุ้มกุ้มจะล้ำอายุคลุนไอคือพระองค์เตี้ยช่วยรำลึกดาวตุ่มกุมตุ่มกุมปัจจีอายุ65เต๋อเฮยมันแม่น62ชั่วโมงนู่นตีช่างซานอ่ะลูกจังมันตัวยืนเตี้ยตุ่มกุมมันเห็นตีตุ่มกุมสมพระองค์ริจินญาติโดยสมอกสมริจินญาติเอาตุ่มกุมโจนิบวัดจังตีนุตุมกุมหนึ่งเนื้อบานซกเนื้อเปลจ้าเจริญตือพระองค์นิตุกท้าพระองค์ประทีนเอาตุมกุมได้ตุมกุมบำราพระองค์รับสักชั่นามติจุกตุมกุมก่อนมันจองเชื้อเปลมีสังเกตจับพระดามาดองติดหายบรรทออการงี้มันดอกคลุนนุตีกราบตูลขนงยุบนุพระองค์บานมินแปรบรรทุลอย่างฉบับหน้าตัวเฮยบาคมินานาดอกคลุนตี
ตาเปรียกเกตยุรบอบพระองตรงเนยนาติเตือช่างซานนะลูกมันเตรมแต่จิกรูหาก็จะบอมพระรบอบยิงได้นะอ๋อประคุณพระองเฮยมาช่างกุยมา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 ขนาดมากุยมากุยมามันพระองสมพระองยิงกงตือนะกุยเตยกุยเตยกุยเตยอ๋อประคุณช่างซานนะกระติชบปีดำไหนลูกโยธาอย่านานเตอร์ได้สะสมหนึ่งตัวดำไหนเจียมาช่วยสะสมจีเกลือปอบวินสะสมนะมันกาตีกาปีประมาณชั่วโมงยังบาลึกชั่วโมงเก็บปรามลูกได้แต่เก็บมันตะตูลไอ้เรื่องนี้มวยกำนัดลุ่นจกสาวอย่างนี้ก็กันแต่มันกาได้จึงดำหน้าฉบับบางก่อยยังจะตุ่มกางเงี้ยหมดจอดนะอู้ไปยังยังไม่ได้มันรอตีอู้ไปยังเถอะไอ้มันได้กิดเรื่องลาตพอลจงกล่าวเลยนึกขึ้นใจแต่ถือบางเกกันกับอำนาจทุ่มจะบ้าจะจองมิสนาได้เฮ้ยจึงตีนู่บ้าจะทั่วโคกามันขันเลยเนาะมิสนาได้มินไอ้ยากรอมาอย่างตีนะเกก็จิตสารบอกโลกได้พระองค์รู้แต่หันนี่หายบานจิตตุมกุมมันไอกระเพียบเอาเกียรติตัวดำนายเจียลอามาติมวยขนมสำนักกันดาลเจียเวียริชกาติดเตียนแต่ปุ่นนุฮะยังอยู่เลยช่างซานนะปีมุนมนตรีจวนกปูสมโจนิวัตพระองค์คือประกอบจิตขวัญหายขวัญเตี้ยเจียมันคานนุตีรีไอมนตรีสมหายสมเตี้ยนะพระองค์ในมนตรีวลจ่อวลล้างจานดองตายที่บังพอดพระองค์ก็เตรียมใจสำหรับปฏิลูกยิ่งจะมือหรอตาผู้ยิ่งจำใบถ้วยอย่างนี้ทีมันจำใบทีบ้านจังยิ่งอันอันยันเอาลูกโจนี่วอนลูกตรีการปฏิญญาไว้ลุ้นยิ่งมั่งจ่อบ้านโจนี่วอนไปกรุบกรอนเฮียไว้ไว้ก็มันตรีการติดนู่ได้กราบตูลลูกโจจัดหันเจอเหมือนทีหนึ่งช่างสื่อฉันกูในหันเจอกูมีน้ำหนักประมาณจากมวยกูมันอ่อนเชื่องน้ำหนักชินชินทียืมไปที่นอนจะลุกนะเนี่ยตูดบังกุมมันหินปะดิสัตติสมอบเปรักกุนเปรักอ่องเฮยกระลำมันจะไม่ทุยยานิตินะนะน่ะลูกอะก็พลิกเนี่ยเอาแต่ยืนในรูลูกนั่งมีมีประใจมันเจาะเตยสบายเอาเจตเตยมาอย่างเทียนนั้นดำหนักประเอามันจ้าอู้คือประเทียนเอาแต่ลูกคือมันมันจ้องหามควัดลูกหนึ่งหันเจ้าตีบาสันจะลูกนึกยืงนึกเคยยืนที่นี่ลูกมาวิ่งยืนพักตะไคร้จะใจขี้เลี้ยงตุ้มกุมจังปีริที่นี่เอาไว้แต่ตุ้มกุมนึกนู่คือเปรอะองแต่ปนู่ยังดังไงลูกพ่อน่ะเรื่องราวดังออกหายตามเอ็นตีหนึ่งอะไรนี่กูทวยยามไหมพระองค์อ่ะพระองค์กระทาเรื่องอ้ายไม่ตอบแต่นุชโจนิวอนปราจีบังคอมมันบานตีบ้าบังคอมปีหนึ่งเทือยอ้อยกองตบดูเจ็ดกำหนดกี่มันขันไล่เนอะยืนดังฉบับน่ะพวกกี่มันเฮียนตีน่ะจมพัวมุกสเพียบกาตบตั้งแต่น่ะเทือยสังเกตแต่ปึ้งแต่เลยพวกกี่กองตบไม่ตบเองอังน่ะเป็นแบบนี้เทือยอ้อยยืนลำบากตายเปลี่ยนมือสังเกตมวยมือคลางคลามันคลายสลับเตะยืงไอ้มันจำใบปลาเตอร์สมอร์พุ่งกับบานจังปลาองจังปลาเนี่ยนะปลาไอ้เนี่ยไม่ตอบประมุกไว้มรอยดองชนะจังมรอยดองเอ้ยตายตัวมึงกลมจ้าเฮ้ยต่อตัวจมูกกองตอบกอลสมปอนแต่งนุ้งก็สเตอร์แต่ตรอมมันจังบานได้ปลาองเนี่ยปลาองอ่ะ
จงกู้แต่เราไปที่เชื่อเรื่องขมิ้นแต่ตัวดำนายเจมีตอบทมเต้จังไอเชื่อเรื่องมวยแต่เมื่อหรอพระมจ้าจูตีเกิดเจ้าพระบิดาบอพระองค์หายก่อเจ้ากรมสารบอตุ่มกลุ่มมาจากเตี้ยกาเปียพรมแดนอยู่ฉน้ำเกิดเจ้าเมตตอบร้องบอตุ่มกลุ่มอยู่ฉน้ำหายเมนไอตุ๊บตุ๊บกิจการนี่บ้านอาปอนะปราบไอ้กรรมตรองเต้นนะนักนุ่งจำนำบทตราแต่งหลายจูตี้ซ้ำจะมีตัวเมนปนตายสดายนะกินเนสเตอร์เต้ตัวมุกมตาตาเมตตอบรองได้ประสบเธอสักตะเกียคือจะการสร้างจะหายเมื่อเต้จิ้มมันพอดออยลังอีกเจงหมกหายซันซีการสู้กองตัวเพียจรันคือจะโกนใจระบาดหลานอีตายปนนกประสานนะเรามาจ้าจูตี้เธอจะเมตตอบประมุกหลังอีเธอจีเมตตอบประมุกหายพร้อมแต่งอ้อยโปเก้น้อมเมตอบจักกองตอบจักแต่มุกฤทธินี้ก็มันเสียจะมีเรื่องเอาไว้ติดหนูได้จังโจนิวอนก็เตรียมไปเยี่ยมเปิลติดได้เนาะเอาไหมน่ะไอ้กึศเมื่อจำนายช่างซานกู้แต่เอาเนี่ยน้าจีเนี่ยจุ่มนัวเฮ้ยเรื่องดำน้ากันดาล่ะตัวมันก็มันลุกได้ดิเนี่ยน้าเธอก็เธอเตอไอ้นี่จำเหม็นเฮ้ยยังก็มันไม่น้อยไอ้ทวีจะมาตีมวยที่คือก้อนแต่ไอ้ไอ้ไอ้นายมาที่ตุ่มกลมสกอลตามีตอบมันสกอลมันเตรียมเลยอู้ไปยงอย่างไม่อย่างไม่ได้เถอะบ้านเถอะลูกมินกุลบยงขยมบานรีบจอมตกกระหอมนี่เอาลูกรุ่ยรอลตัวเฮยลูกมินกุลตกทอมนี่ประหารจีมันมันขยมปราอนุตีมันเศร้าจะคองนุตีปีไทยติดพระอ้อหนึ่งมินปริจบัญชีเฮยบาขยมสมานปนึงสมานมันเตรียวตีนุจังขยมเจียมัดอยู่ฉน้ำอย่างนี้อดบานกาเหมือนเฮยระบอในขนมดำนักกันดาลเอาไว้แต่ขยมจองบานนู้คือกรอบอกถึงนี่สมลูกอมัดอู้อะนุญาตลูกมินกุลกราวหลังชับกราวหลังเมาระลกกราวจราระลกมุกจำนวนกราวจำนุจำนวนจ่ะดูจียิงนี่เนาะลุงจ่ะไอ้ก้อนบ้าจียิงน่ะลุงมินกุลให้เราไว้บ้านจะลงทัดเตยเตยเพลียมอย่างนี้หันเจอมีน้ำหนักพระองค์มาจ่ามวยกำปุ่งแต่รุงจำขยมขยมมันเตอตีนุก็เหมือนบานขยมเตอกันแต่ชับเวียกอกันตายละอ่อทันตีเตอยึดเปลประหาเจียสำนางละอ่อคลายเตอเจียสำนางอากระวิ่งนุตีนะตำนานกระดาษคือปึ้งตื่นลือลูกเฮยลูกเตอประงอยออกปีสมัติพิบพองเตอโจนะเชูน้ำนาลูกอามานีThank you.
ชบสันชบสันเอ้ยปอวินนะยี่ขณีอาทานนาก็มันอายุนำนาได้ฮัดไอ้บ้านจีนลูกเพื่อออกจำปีบ้านจันจังฮะลูกซานนะเป็ดดักช้ำตลอดชิงทิ้นลูกมันประกันลูกมาช่วยนำนาดอกสองทวีหายมีหายอยากช้ำเต้าแต่สองคนลูกวิ่งตายปนนุตีออกคนเฮยจังปูยังได้ลีมาเพลตือลูกช่างสันเนี่ยช้ำสมสสารลูกจีเลือเปรตินแงระบอบประอองนึกน้องดำนาระบอบประอองมาจังปีเป็นต่อตื้อนึกไปหมดบังสีอู้สบายดีเจียงเทวดาตื่นเตียดเหม็นเตี้ยเฮ้ยขย่มลิวป่อบนนี่สมสสารเนี่ยนึกไม่เรื่องมวยตีดกูเอาลูกสสารไทม์เตียดพองเนาะลูกช่างสั้นอ่ะนี่ยังมาโจ้นะขยมเตอหันเจอรู้จะหายขมิ้นนายกข้าเอานมรถเจ็ดดามเอาขยมรอทั้งไงนู่ตีบังคับเอาขยมมาวิ่งตีนู่นเลยหัดไอเตอร์นี่หายคือจะกาเขาขณีเบียงขยมปีเนี้ยประอังมันสกปรตีลูกจะจริงแต่สกปรตีเอาขยมจะจริงเนาะกาปิดกึ่งจังเมนลูกช่างสารมีนาไปจองพระดำขยมเตี้ยก็มีเรื่องมวยได้กลายปียืงตั้งปีมีนกับนัดเข้าคณีหรือกาเงี้ยอยู่ชนามหายมันได้เลยอกจะมวยคณีตีไอ้เหล่านี้เนื้อเลือดประเทศนังมีนอกรู้จีสระเนาะบ้ามันยลตัวตีสมช่วยปัญญลมากระดาติดตือตุกท่าช่วยนำนาขยมพองติดโจเนาะจะตัวบัญชีโยกกรอบออกมาในเมาป่อวินปู่ยืนในขนมสลาชอตีนนี่ปราดไปเจงจะมวยขี้มวยกระดาติดจกดูตีลางอีตะตัวประริบัญชีกองตัวบริชาเย็นใส่ซอลเพิ่มนาหมอคันตะบงเพื่อกาออกลกดันได้ยืงขนงเป็นนี่ตายตางปรามจาจูตีจะเมตตัวประมุกทมตายตางลุยเมตตัวลางอีจะเมตตัวนอมมุกประเทียนประคันในพระบัญชีมีดังนอมกองตัวกิเสประเมินกองตัวทมาจึงปมใบเมินดำใบบันไดสเตลออกลกเจงปิดตึกใดอ้อยบานชาประฮะกับอ้อยเกเบิลตลับมอซาจิทำไมนี่คือเจี๊ยบแปรเรียบบัญชีตะตัวแปรเรียบบัญชีกาปิดดับมวยชนะมุนไอ้ประยุทธ์เนื้อหงตู้คือทุ่งสังเกตในขนมปวดศักดิ์ดอกจ่าในมหาเมืองยึงกราบปิดนังมกหายบรรทอมบรรทอมในแต่ในช่างเจียงคือยื่นคือจีนักกรุบกรองยื่นสังคมถ่ายแต่เหลืองนี่ก้มเอาโดยกับมุนเอาคลั่งจึงมุนตมก็มันเอาปองคอปเตเต้แต่มันเอานี่ประกอบจะจับกาฟูหมกกันฤทธินี่ดำใบทวายประอองกราบตุนร้อนนะลานี่อ่ะไม่ตอบรองรบอไอ้ยื่นโดยจิ้มมันได้เคยเดียวทำไมมันคุ้มปรองเธอเมกองลันเทซิงสองครั้งทำไมคุ้มปรองเมกองรองลันพินชันสองครั้งทำไมคุ้มปรองเมกองลันสุยองสองครั้งทำไมคุ้มปรองสตัดจิตกุลังคือจิกรุสานแต่มุ่ยกระตุลเมตอบรองแต่บนคือสตัดจิตกุลทอดบอกตุ้มคุ้มคือพวกกิจลองกัดสมรภูมิจรันกันไล่ขมิ้นนาอาชเนบันเต้ลานี่อ่ะ
ตายมีคนทอประมาณเด้อตุ้มก็มันดังได้คือประไทจีรอบรอยเนี่ยกลับตัวปรองคนทอบอกตุ้มกุมตะทูลมวยนาก็คลาหันได้ในเป็ดในสมอผมตุ้มกุมเติมมุกคือพวกเกณฑ์ในปีมุกได้ตัวจีตุ้มกุมไอ้พวกเกณฑ์ลดโจตะขนมได้เพลิงก็พวกเกณฑ์เติมมุกขมิ้นคลายเยอะได้ลานเอียไอ้มีนโกนทอชรันจริงยิ่งรับสับลองเติดตินะเฮ้ออมาหน่อยปล่อยตะวินสัญจรนะยังมีการเยจมุนในลานเอียตะวินเจ้าตะโกนเชี่ยเฮ้ยเยจจะทำไงเนี่ยยังไอ้ปล่อยตะวินสันนะเดี๋ยวเพิ่งเจอ แต่ต้องเชื่อ ร้านนี้อ่ะ บัญชีไม่ตอบหรือบอกไอ้นี่สะสมเชี่ยงปริบัญชีแต่ทีเนาะ สมพระองค์ประจิตเตียนตุ ตุ่มกรมการตะการเปียมูลฐานมีนจำง่ายรอบปอนยุ่ย หายนี่ถ้าได้ไปในตอบไอ้บานตั้งตายบ่พ้นกองตอบรับเมินจัดมวยทลามวยยุชนะมาเฮยมีนแต่ตุ้มกลมตีเติบอาจมันเจี๊ยปุกขีบานนะนั่นนี่อ่ะไม่ตอบดังนอมตอบโดยจีไอ้คือประกอบจิตตะดอนนายชนะดอนนังเจี๊ยมันทันตีรอกรันมาเมินอ๋อประกุนปรองนั่นนี่อ่ะการเพิ่มสักลึงนี้นะกองตอบแจงอาบุตรคือมีนาไว้จัดการเตี้ยกราบตู้ปรองตุ่มกุมมีนตาสนมโปมวยเตะคือตากันจ่านุตากันจ่านาเตอเลี้ยวป่อวินกีตายแต่ประช่างชิมวยโปตุ่มกุมลานี่อ่ะไอ้ในใจนี่ฮะดูจีไอ้นึงไงกำปุ้งตายกำเรียมกำไฮน์ประอองพระองค์ตูมกุมสมสมัดจมพัวพระองค์ตูมกุมตัดขาดมันเห็นประมาทพระองค์ลีปอบันการประเจ้าปุจจารย์รบหริชกาเยียนเกสอฟนั่งจะนายนกนเจ้าวายซีเจียูนาหม่อหายหายพร้อมแจมก่อเรื่องในจมพัวประเพะรบพระองค์ถวายใบบะบองโอนวายซีจะมวยหนึ่งพระองค์นะพระองค์มันตรำแต่ตุ่มกลมกลมนุ่มหนึ่งลิปอบนปนเอาตีกองตอบไม่ตอบและเพื่อสักเลือกนี่นะนักก็สอบเกตดอลช่างได้กราบทูลพวกตุ่มกลมเพื่อดำนาเตอร์ขังเชิงเลือกนี่อย่างแต่ก่อใบแต่ปรำฉน้ำได้เปล่าอองบ้าเมียนลิปอบนในข้าวริชกาปลาละใบกอลเตียนนู่พวกยิงแต่ออกนี่บารมคลังนะกราบทูลเปล่าอองเปล่าอองตุ่มกลมกรุษาแต่งมูลแต่งจ่าแต่งขมิ้นสาสปรามเนี่ยในเรื่องนี้ตุ่มกลมตะขางเชิงเลือกนี่บาทเทวอัยพระองค์เคาะประตีนุตุ่มกลมสกจัดสลับจมพุปะเพื่อระบอบพระองค์เตจพระองค์สมพระองค์ยกเงียสันดานตุ่มกลมแต่งสามสปรามเนี่ยสำลับแต่งอ๋อแต่มาดองเตกราบตูลปนแต่ตุ่มกลมมีแต่ปัญหามวยเตสมพระองค์มาชุบลำไส้ระบอบลิปอวินเตอร์เฮ้ยนั่นนี่อ่ะนักเป็ดได้เจงแต่เพื่อสักรุ่ยหายงัวไอ้จะประบอมโอนไว้ซีเตอร์ถ้าเยิ้มประกอบจีเพื่อเอาสำนักพัฒนาระบอบปุกีอ๋อเปรียกุลปนแต่การทวีสักหนึ่งนี่เหรอพวกไอ้ก็มีการบารมทวีสักได้ขมิ้นการตกปลุยทวีอย่างนั้นกับจัดสตรีติงอ๋อตรีแต่สำหรับการผู้เจ้าเอาทะเลไปเลยซะนี่คือจีเรื่องหลายทานสามานี่จะเตือนประเทศมันเชื่อThank you.
ออกกุนออกกุนเหรอฮ้ยกะลานี่มันกลัวจันตีลูกช่างสานยังแต่ปีต่อตัวจานเลือกหมอฮ้ยปันใต้ขย่มจานแต่มีนเปรียบเจียงลูกนะมันเข้าตีปันใต้ที่มันพ่นเจี๊ยจมเนี่ยจงกลอยคือขย่มจินเนี่ยติดตูลลูกช่างสานนะกะลาอกนี่ฮัดไอ้บ้านจะทราบแต่ปลายปลูกคลางเจียงมุนมันเลยจ่อขย่มยีตามตรองเตี้ยส่งปรับคำตามตรังมาโจ้นะเปย์ได้ลูกกรุบกรองกลางเงี้ยขยมนักน้องพเจริญออกเปย์ได้ลูกตะกรุบขาดสาวเชี่ยวเรื่องก็ได้ก็ขยมนักน้องพเจริญออกได้เนาะขยมเนี่ยเชียงใบชนำหายกระปิเลงออกเมื่อกัมปีออกแจ๊สได้คือมันบานเท่าไหร่หนุ่มตีนะหันนี่หายคือจีวิธีอามาตีมุยถือการงี้นะครับดำนักกันดาระบอกขย่มนี่ไออ๋ออ๋อจ้าอ๋อจานนะกาเปิดลูกบานปรกลสัจเจียมาถมนี่เอาอู้ไปยงแต่หายเมนที่ลูกเจ้าตาสบายได้ลุยเละตายปนโนเตียอ๋อจ้าอ๋อจ้าปาวินเลือกกร้อยลิงอกตีดมันยังทักแค่นาชนำนาตีดตีสังคมทามีนเลือกกล่าวเตียดติดโจปอวินเป็นน้าลูกตลับตัวชิงเทียนวิ่งตัวพระองค์มีนพระบรรทูลทางไอ้กล่าวเอเกจุนฟับระบอกขยมบรรจุนตะบรรจงเนื้อไอ้ชิงเทียนสมอลูกบานสุกขยมก็สมอลูกบานสุกไม่ได้มาคืนคนทอร์บอกกี้ตัวมันเชี่ยปีกี้กี้คือมันได้จัดตุกยังเชี่ยพระองค์นุ่มที่จูเปียวเรื่องนี้ไอ้ก็เตรียมจำจิตนิดนะเตรียมจัดตุกทางนี้คือเชี่ยกับมันดาวจอบหนังใบดงระบาดคลุ้นบ่อยอะไรสมพระบิดากรมขยันเลยแต่หายชุดตีมาเป็นเมาเอาชับลังกรามทูลชุดตีอ่ะมันตอนนี้คือเชี่ยกาสังคริมดอลอ๋อหายหากก็เชื่อการละอ้อสำนับไอ้เหมือนเช่นไปได้ไอ้เตรียมขัดข้อมือเรียนโซดตามหลานอีในโครงการทั่วสักหลานอีคือไว้ลุกในชนิดใส่คือดาวระเบียบหน้าคือปัจจุบันจำนี้ให้เวลาไอ้เตรียมเรียนเช่นทั่วสักไงก็ไอ้เตรียมทั่วโดยเฉพาะปกไม่ยอมบอกไอ้สิตาทั่วจะไม่ต่อประมุกเตะเตรียมใครเชื่อไม่ต่อประมุกผู้กายจึงสิตาจะยืนแต่ตัวไปเรียนเชี่ยยืนมันมารำพิการฟูมาไว้ยืนดูเตะปิดประตูเกก็มันไอ้ชิ้นเนี่ยไอ้ยังให้หนึ่งล้านนี้บานได้เรื่องได้ยังบ่รอมนัวไงกรอยเรื่องรู้ในทางกลายปรุงได้คือในขนมริชนี่จะพิเศษคือในขนมริชการนี่เฮ้ยบ้านสันไงนามุยึงจู้ยินจางสลับเติมเมนจังจู้ปิว
ได้เจ็ดละออไอต่อตุลชุมวิญญาณมนตรีได้มิ้นอำนาจทมโดยจะพวกอุบายยองบานตีรีไอจูตีคลางคลาไอตุกตุลชุมวิญเมตอบเรื่องรู้โดยจิลันอีบานตีบาสันจะต่อตุลมันบานตีนู่นมหาเมย์ระบอยยิงนี่กึนในใต้ตะโกจูต่อตะกิดหรืออย่างนั้น